వెన్నెల ముఖం పిల్ల బురద చేతులపై ముద్దు. వెన్నెల తేనె తాగి తాగి చల్లా చెదురై మిణుకు మిణుకు పాట పాడుతున్న తేనెటీగలు వంటి చుక్కల మధ్య ఆకాశపు కొండకాడ మబ్బుల రాతి దొనలకు వేలాడే తేనె పట్టు లాంటి సగం చంద్రుణ్ణి చూసి మిగిలిన అర్ధచంద్రుడికై వెతుకులాడుతుంటే గోధుమ రంగు పళ్ళ వరసల కింద మంచు పరిమళం అద్దిన నవ్వులు పోయిస్తూ అచ్చం చంద్రవంకల నీ గడ్డం గుర్తొస్తాది. ఏమి చేయమంటావమ్మి? నింగి నేల గాలి నదులు అడవులు కొండలు పగిలిన మట్టి కాళ్ళు పదే పదే తిరుగాడుతున్న వెలు చీలిన పంట పొలాలు కంటి ముందర ఏది ఎదురైనా నువ్వే కనబడతావు. నువ్వు నేను కలిసి నడిచిన దారి ఇంకా పొగిలి పొగిలి ఏడుస్తున్న దుఃఖ ప్రవాహమై దిగులు లోలకమై కాలం అంగిట్లో కొండ నాలుకలా కదులుతూ ఉంటే మొన్నటికి మొన్న శవాల దెబ్బైన శవగంగను రాజకీయ అగ్గిపుల్లలు తగలబెడుతున్న చిత్రం దేశపు చిత్రమటమై వెక్కిరిస్తోంది. అప్పుడే లారీ చక్రాలు కింద నలిగిపోయిన కన్న ప్రాణం నిశ్శబ్దంగా బెకబెకలాడుతుంది. కన్నీరై ఒలికిన నీ కనుగుడ్డు సాక్షిగా ఏం చేయనమ్మి? ఒక చేత్తో నీ చెక్కిలిపై జారి ఉప్పనీటి సముద్రాలను తుడిచేలోపు మరో చేత్తో కాలం చెంపల్ని ఓదార్చే కవితా వాక్యాన్ని అల్లమంటావు. కవిత్వమంటే దేశమంతటి ఇష్టమైనోళ్ళం, కవిత్వమంటే దేశమంతటి ప్రేమ నిండినోళ్ళం. ద్వేషపు డొక్కలిరిచే దేశాన్ని కలగనకుండా ఎలా ఊరుకుంటాము? ఎప్పటికప్పుడు నన్ను కవిత్వపు తీగను చేసి అల్లుకుంటున్న వెన్నెల ముఖం దానా ఎప్పటిలా పొద్దంతా నడిచేలో కలుపు తీసి తీసి చేవదేలిన అందమైన నీ బురద చేతులను ఇప్పటికిప్పుడు ముద్దాడాలని ఉంది. అమ్మి, కవిత్వం తప్ప ప్రేమ తప్ప మనం కలుసుకునే రహస్య ప్రదేశం మరేదీ లేదు కదా. పల్లిపట్టు నాగరాజు.